मॉर्निंग सो ई रोज मनम ई क्लास लो कंस्ट्रक्शन ऑफ एनालिटिक फंक्शन हूज रियल और इमेजिनरी पार्ट इज नोन कंस्ट्रक्शन ऑफ एनालिटिक फंक्शन हूज रियल और इमेजिनरी पार्ट्स इज नोन अंटे रियल और इमेजिनरी पार्ट एदैना ओक पार्ट आर ओआर आर रियल आर इमेजिनरी पार्ट ఏదైనా ఒక పార్ట్ తెలిసి ఉంటే మనం అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేద్దాం అనలిటిక్ ఫంక్షన్ ని ఎలా కన్స్ట్రక్ట్ చేయాలో ఈ రోజు క్లాస్ లో మనం డిస్కస్ చేద్దాం ఈ రోజు క్లాస్ లో మనం ఎలా కన్స్ట్రక్ట్ చేయాలో డిస్కస్ చేద్దాం కన్స్ట్రక్షన్ ఆఫ్ అనలిటిక్ ఫంక్షన్ హూస్ రియల్ ఆర్ ఇమాజినరీ పార్ట్ ఇస్ నోన్ ఇమాజినరీ పార్ట్ కావచ్చు రియల్ పార్ట్ కావచ్చు ఏదైనా ఒక పార్ట్ మనకు తెలిసినప్పుడు एनालिटिक फंक्शन कंस्ट्रक्ट चेयालो क्लास लो डिस्कस चेद्दाम सो ई मेथड एंटंटे माइन थॉमसन मेथड माइन थॉमसन मेथड इन दिस मेथड एफ ऑफ जेड इज डायरेक्टली कंस्ट्रक्टेड विदाउट फाइंडिंग वीआर यू वीनी कानी यूनी कानी फाइंड आउट चेयकुंडाने मनमु एफ ऑफ जेड नी डायरेक्ट गा कंस्ट्रक्ट चेयोच्चु दिस इज माइन थॉमसन मेथड दिस इज माइन थॉमसन मेथड अंतमुंदु कूडा मनम एनालिटिक फंक्शन कंस्ट्रक्ट चेसाम सो अक्कड मनम सीआर इक्वेशन्स यूज चेसाम मनकि एग्जाक्ट डिफरेंशियल इक्वेशन्स वच्चायि वाटिनि साल्व चेसि वी कनुकुन्नाम सो इक्कड एंटंटे अदा एं लेकुंडा इन दिस मेथड एफ ऑफ जेड इज डायरेक्टली कंस्ट्रक्टेड एफ ऑफ जेड मीन्स एनालिटिक फंक्शन इज डायरेक्टली कंस्ट्रक्टेड विदाउट फाइंडिंग वी आर यू अंटे वी उन्नप्पुडु आर वी यू लेकुंडा मनमु ఎలా డైరెక్ట్ గా కన్స్ట్రక్ట్ చేయొచ్చు అనేది ఈ మెథడ్ లో మనం చూద్దాం దీనిని మైన్ థామ్సన్ మెథడ్ అని అంటారు దిస్ ఇస్ ద మైన్ థామ్సన్ మెథడ్ ఫైండ్ ఆన్ అనలిటిక్ ఫంక్షన్ హూస్ రియల్ పార్ట్ ఇస్ sin 2x / cos h 2y - cos 2x - cos 2x Find an analytic function whose real part is. And real part means u. Real part and u. Is the real part emi charu sin 2x / cos h 2y minus cos 2x. So ee real part nu use chesi analytic function ni manam ippudu construct cheyali. Analytic function ni construct cheyali. So analytic function let f of z is equal to u plus iv. Here u is real part and v is imaginary part. So manaku ee problem lo manaku u ante real part icharu. Real part ichi f of z analytic function ni construct cheyamannaru. So procedure observe cheyadam. F of z is equal to u plus iv. Where u is equal to sin 2x / cos h 2y minus cos 2x. This is the u. F of z is equal to u plus iv. U is real part. F of z is equal to u plus iv. ini manam differentiate cheddam. Differentiate chesthe f dash of z is equal to with respect to x differentiate cheddam. Okay. Dou u by dou x plus I into dou v by dou y. Sorry, dou v by dou x. Dou u by dou x plus I into dou v by dou x. Ikkada manam CR equations ni use cheddam. CR equations means Cauchy-Riemann equations. Cauchy-Riemann equations ni use chesthe manam dou u by dou x, dou u by dou x, kani dou v by dou x. Dou v by dou x is equal to manaku enti CR equations lo minus I into dou u by dou y. Minus I into dou u by dou y. Therefore, dou u by dou x plus I into dou v by dou x is equal to dou u by dou x in the same dou u by dou x dou v by dou x and CR equations lo deniki equal avutundi minus dou u by dou y ki equal avutundi therefore dou u by dou x minus I into dou u by dou y so ee two terms ni manam ippudu find out cheddam dou u by dou x kavali manaku dou u by dou y kavali dou u by dou x kavali manaku dou u by dou y kuda cheyali so first dou u by dou x cheddam first dou u by dou x ante this is u is this one sin 2x / cos h 2y - cos 2x so ipudu em cheyali
differentiating u with respect to x partially. Differentiating u with respect to x partially. Partial ga e u ni manam differentiate cheyali. Ela undi ippudu idi u by v rule lo undi. Idi ela undi u by v laga undi. So formula enti first v into ikkada v ante cos h 2y minus cos 2x. So cos h 2y minus cos 2x into numerator lo sin 2x ki ippudu manamu differentiate cheyali. Sin 2x ni differentiate chesthe cos 2x, again 2x ki differentiate chesthe 2. So ikkada 2 cos 2x, 2 cos 2x. Sari jagrataga vinandi u by v ni manam chestunnam ikkada. First v into ante cos h 2y minus cos 2x. Cos h 2y minus cos 2x into u ki differentiate cheyali. Sin 2x ki differentiation cos 2x. Again 2x ki differentiation 2. Therefore em avutundi 2 cos 2x minus u into ante sin 2x into denominator ante ee cos h 2y minus cos 2x ki manam ippudu differentiate cheyali with respect to x chestunnam kabatti ikkada y constant with respect to x chestunnam kabatti y em avutundi constant avutundi constant ku differentiation 0 minus cos 2x cos 2x ku differentiation minus sin 2x again differentiate 2x is equal to 2 therefore minus cos 2x ki em avutundi sorry cos 2x ki minus sin minus 2 sin 2x avutundi already ikkada oka minus undi cos ki minus sin kabatti total ga em avutundi akkada therefore zero ayipothundi ikkada plus ayipothundi so cos 2x ki 2 sin 2x avutundi 2 sin 2x by cos h 2y minus cos 2x whole square b square kada manaku b square kada so kabatti cos h 2y minus cos 2x whole square avutundi okay so ipudu em avutundi ipudu sin 2x by cos h 2y ila do u by do x chesa do u by do x ikkada multiply chestam multiply chesthe 2 cos 2x into cos h 2y 2 cos 2x into cos h 2y minus 2 into cos 2x into cos 2x ante cos 2x whole square cos square 2x cos square 2x ikkada minus 2 into sin 2x into sin 2x 2 into sin square 2x idi sin square 2x by cos h 2y minus cos 2x whole square minus cos 2x whole square okay therefore ipude em avutundi ipudu observe cheyanamma 2 cos 2x into cos h 2y so ee two terms lo nunchi minus 2 common tiyandi ee two terms lo nunchi minus 2 common isthe cos square 2x plus sin square 2x ostundi cos square 2x plus sin square 2x అంటే ఇక్కడ ఎలా ఉంది ఇది sin square x plus cos square x లాగా ఉంది sin square x plus cos square x is equal to ఎంత 1 sin square x plus cos square x is equal to 1 అంటే అర్థం ఏంటి minus 2 into 1 minus 2 వన్ సెకండ్ రిపీట్ ఇట్ చూడండి ఈ టు టర్మ్స్ నుంచి minus 2 కామన్ తీయండి minus 2 కామన్ తీస్తే cos square 2x plus sin square 2x ఇప్పుడు sin square x plus cos square x is equal to 1 సో కాబట్టి cos square 2x plus sin square 2x is equal to 1 సో minus 2 minus 2 therefore 2 cos 2x into cos h 2y minus 2 by cos h 2y minus cos 2x whole square cos 2x whole square ఇలా ఫస్ట్ మనం u ని విత్ రిస్పెక్ట్ టు x పార్షియల్లీ డిఫరెన్షియేట్ सो यू ने डिफरेंशिएट చేసాము విత్ రెస్పెక్ట్ టు x పార్షియల్లీ సో చేస్తే మనకు ఆన్సర్ ఎంత వచ్చింది 2 cos 2x cos h 2y minus 2 by cos h 2y minus cos 2x హోల్ స్క్వేర్ దిస్ ఇస్ ద డో u బై డో x డో u బై డో x అగైన్ u ఇస్ ఈక్వల్ టు అంటే మనం డో u బై డో y కూడా చేయాలి కదా డో u బై డో y కూడా చేయాలి కాబట్టి అగైన్ u ఇస్ ఈక్వల్ టు sin 2x బై cos h 2y minus cos 2x cos h 2y minus cos 2x ఇప్పుడు మనం విత్ రిస్పెక్ట్ టు y
differentiating u with respect to y partially. Okay, differentiating u with respect to y partially. With respect to y chestunnamante treating x as constant. X as a constant. Therefore, manam ikkada sin 2x nu alane raaseyochu sin 2x into ఇప్పుడు ఇది ఎలా ఉంటుంది ఎలా ఉంది రిమైనింగ్ టర్మ్ ఏంటి 1 బై కాస్ హెచ్ 2y మైనస్ కాస్ 2x అంటే ఇది ఎలా ఉంది 1 బై x లాగా ఉంది మైనస్ సారీ 1 బై x లాగా ఉంది 1 బై x కి డిఫరెన్షియేషన్ ఎంత మైనస్ 2 బై x స్క్వేర్ మైనస్ 2 బై x స్క్వేర్ వస్తుంది సో x స్క్వేర్ వస్తుంది కాబట్టి ఇక్కడ చూడండి sin 2x ఇంటూ మైనస్ 1 by x square cos h 2y minus cos 2x whole square cos 2x whole square again differentiate so malli function ni differentiate cheyali that means v function ee function ni malli differentiate cheyali differentiate chesthe ento ostundam ikkada cos h 2y ki emo 2 sin h 2y ostundi ee term ki zero aipothundi ee time ki zero aipothundi దీని అంటే ఇది x టర్మ్ కాబట్టి 0 సో ఈ టర్మ్ కి చేయాలి cos h 2y కి ఎంత వస్తుంది 2 sin h 2y 2 sin h 2y therefore sin 2x into minus 2 sin h 2y by cos h 2y minus cos 2x whole square సో అర్థమవుతుందా సో దీని u ని డిఫరెన్షియేట్ విత్ రెస్పెక్ట్ టు y పార్షియల్లీ ఓకే With respect to y, kaabatti treating x as constant, therefore sin 2x into 1 by x, and 1 minus 1 by x square is sum. 1 by x square. So, vesthe ikkada ento vachindante sin h 2y by cos h 2y minus cos 2x whole square. Substitute these values in 1. Substitute these values in 1. 1 ante enti ikkada? This is. F dash of z is equal to dou u by dou x minus I into dou u by dou y. So దీంట్లో మనం సబ్స్టిట్యూట్ చేసాం. F dash of z is equal to dou u by dou x ఈ వాల్యూ minus I into dou u by dou y. ఈ వాల్యూస్ ని మనం సబ్స్టిట్యూట్ చేసాం. ఈ వాల్యూస్ ని సబ్స్టిట్యూట్ చేసాం. dou u by dou x minus dou u by dou y. So ఈ రెండు టర్మ్స్ ని మనం ఇక్కడ మల్టిప్లై సారీ సబ్స్టిట్యూట్ చేసాం. ఇలా సబ్స్టిట్యూట్ చేసిన తర్వాత ఇప్పుడు మనం యూజింగ్ మైన్ థామ్సన్ మెథడ్ సో ఇక్కడ మనం మైన్ థామ్సన్ మెథడ్ ని యూస్ చేద్దాం ఇక్కడ దాకా చేసిన తర్వాత వి ఎక్స్‌ప్రెస్ ఇన్ టర్మ్స్ ఆఫ్ z బై పుట్టింగ్ x = z అండ్ y = 0 మైన్ థామ్సన్ మెథడ్ లో ఎలా చెప్తున్నాం అంటే దాన్ని z టర్మ్స్ లో మనము ఎక్స్‌ప్రెస్ చేయడం కోసం x = z y = 0 ను సబ్స్టిట్యూట్ చేయమంటున్నారు యూజింగ్ మైన్ థామ్సన్ మెథడ్ లో మనం వి ఎక్స్‌ప్రెస్ ఇన్ టర్మ్స్ ఆఫ్ z దీన్ని ఇన్ టర్మ్స్ ఆఫ్ z లో ఎక్స్‌ప్రెస్ చేయడం కోసం పుట్ x = z y = 0 x = z y = 0 సో ఒకసారి అబ్జర్వ్ చేద్దాం సబ్స్టిట్యూట్ చేసి x = z చూడండి ఒకసారి ఇందులోనే సబ్స్టిట్యూట్ చేయాల్సింది మనం సబ్స్టిట్యూట్ చేయాల్సింది ఇందులోనే 2 cos 2z y 0 కదా cos 0 cos 0 అంటే 1 minus 2 by ఇదంతా 0 అయిపోతుంది ఇదంతా 0 అయిపోతుంది minus cos 2z minus cos 2z whole square వస్తుంది minus I into sin 2z ఇంటూ మైనస్ 2 సైన్ 0 సైన్ 0 0 కదా సైన్ 0 0 కాబట్టి టోటల్ టర్మ్ 0 అయిపోతుంది ఈ టోటల్ టర్మ్ 0 అయిపోతుంది ఇక్కడ z పెడతాము z x = z ని సబ్స్టిట్యూట్ చేస్తాం కానీ ఇన్ ద సేమ్ టైం y = 0 ను సబ్స్టిట్యూట్ చేయాలి కదా అప్పుడు సైన్ 0 0 టోటల్ టర్మ్ 0 అయిపోతుంది ఇక్కడ ఏమో cos 0 1 cos 0 1 కాబట్టి ఇక్కడ 2 cos 2z వస్తుంది మైనస్ 2 by మళ్ళీ ఈ టర్మ్ 0 అయిపోతుంది సో ఈ టర్మ్ 0 అయిపోతుంది cos 0 1 అవుతుంది
cos minus cos 2z వస్తుంది ఇక్కడ minus cos 2z వస్తుంది ఇక్కడ cos 0 కాబట్టి 1 అవుతుంది ఓకే అదే సబ్స్టిట్యూట్ చేసాం Using Mein-Thompson method, we express in terms of z by putting x is equal to z and y is equal to 0. So, children, number 2 cos 2z minus 2 by 1 minus cos 2z whole square minus I into 0. Second term, matam 0 ipindi kada, so 0. E two terms ninchi minus 2 common this. Numerator lo 2 terms ninchi minus 2 common this. Ento sindi ikkada 1 minus cos 2z. 1 minus cos 2z by 1 minus cos 2z whole square. Okay? After 1 minus cos 2z, denominator lo 1 minus cos 2z, cancel it. Cancel it. Manake emi gultundi ikkada minus 2 by minus 2 by 1 by 1 minus cos 2z migultundi. 1 by 1 minus cos 2z migultundi. 1 by 1 minus cos 2z migulte, daniki adenti f dash of z is equal to. F dash of z is equal to. దానికి మైనస్ 1 బై 1 మైనస్ cos 2z హోల్ స్క్వేర్ మీన్స్ మైనస్ cosecant స్క్వేర్ z మైనస్ cosecant స్క్వేర్ z వస్తుంది మైనస్ cosec అంటే మైనస్ cosecant స్క్వేర్ z వాల్యూ వస్తుంది అక్కడ ఇంటిగ్రేటింగ్ వి గెట్ సో f డాష్ ఆఫ్ z ఇస్ ఈక్వల్ టు మైనస్ cosecant స్క్వేర్ z ని మనం ఇక్కడ ఇంటిగ్రేట్ చేసాం ఇంటిగ్రేట్ చేస్తే ఎంత వస్తుంది అంటే f డాష్ ఆఫ్ z f ఆఫ్ z ఇస్ ఈక్వల్ టు इंटीग्रल माइनस कोसेकेंट स्क्वेयर जेड डी जेड अंटे कॉट जेड प्लस आईसी कॉट जेड प्लस आईसी ओके अंटे इक्कड़ फार्मूला अप्लाई चेयालम्मा वन माइनस कॉस टू थीटा फार्मूला अप्लाई चेयाली वन माइनस कॉस टू थीटा फार्मूला एंटी सो दान नुंडी मनकु एमवुतुंदी वन बाय साइन स्क्वेयर टू थीटा वच्चिंदि अनुकुंटा अप्पुडु माइनस कोसेकेंट स्क्वेयर थीटा वस्तुंदि अन्नमाट सो आ फार्मूलानु मनं इक्कड़ अप्लाई चेसाम ओके दिस इज कॉट जेड प्लस आईटी So therefore, integrate just f of z is equal to cot z plus it. F of z then is indicated analytic function. F of z then is indicated analytic function. So now we manam u ane okka part teeskoni analytic function ni manam construct chesam. Arthamavutunda u ane okka part e undi man daggara. Question lo manaku u ane part maatrame icharu. V ivvaledu. Question lo manaku u ane part maatrame icharu. V ivvaledu manaku. V ivvakapoyina kuda manam एम चेसामंटे एनालिटिक फंक्शन नी कंस्ट्रक्ट चेसाम एफ ऑफ जेड अनेदी एनालिटिक फंक्शन नी कंस्ट्रक्ट चेसाम अयिते इक्कड एंदुकु आईसी अनी एक्चुअली इंटिग्रेट चेस्ते प्लस सी अनि रायाली प्लस सी सो मनकि इक्कड एनालिटिक फंक्शन काबट्टि इक्कड मनं आईसी अनि रासुकोवच्चु दट इज आईसी हियर द इंटिग्रेशन कांस्टेंट इज टेकन एज इमेजिनरी सिंस यू डज नॉट कंटेन एनी कांस्टेंट यू अनेदी डज नॉट कंटेन एनी कांस्टेंट काबट्टि మనం ఇక్కడ అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేస్తున్నాం కాబట్టి ప్లస్ ic అని రాశాం ప్లస్ ic అని రాశాం దెర్ఫోర్ బై మైన్ థామ్సన్ మెథడ్ ఏం చెప్తుంది కన్స్ట్రక్టెడ్ కన్స్ట్రక్ట్ అనలిటిక్ ఫంక్షన్ సో u r v ఎనీ వన్ పార్ట్ మీకు వన్ పార్ట్ తెలిసినా అంటే ఇమాజినరీ ఆర్ రియల్ పార్ట్ ఆర్ ఇమాజినరీ పార్ట్ ఏదో ఒక్క పార్ట్ మీ దగ్గర ఉన్నా కూడా మీరు एनालिटिक फंक्शन कंस्ट्रक्ट चेयोच्चनि एनालिटिक फंक्शन कंस्ट्रक्ट चेयोच्चनि चेप्तुंदि एंटी माइन थॉमसन मेथड सो माइन थॉमसन मेथड अदे कदा चेप्पिंदि वन्स अगेन चूडम्मा ओकसारि कंस्ट्रक्शन आफ् एनालिटिक फंक्शन हूज रियल आर् इमेजिनरी पार्ट इज नोन रियल आर् इमेजिनरी देनी वन एनी वन पार्ट तेलिसिना कूडा मनं इक्कड एनालिटिक फंक्शन कंस्ट्रक्ट चेयोच्चु అదే మైన్ థామ్సన్ మెథడ్ చెప్తుంది ఇన్ దిస్ మెథడ్ f of z ఇస్ డైరెక్ట్లీ కన్స్ట్రక్టెడ్ వితౌట్ ఫైండింగ్ v r u సో మీకు ఎక్కువ డౌట్ రావచ్చు మనం ఆల్్రెడీ లాస్ట్ క్లాసెస్ లో అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేసే మెథడ్స్ చేసాం కన్స్ట్రక్ట్ చేసే మెథడ్స్ ని చేసాం ఇలా కాచి రేమాన్ ఈక్వేషన్స్ యూస్ చేసాము ∂u/∂x లు ∂u/∂y ∂v/∂x ∂v/∂y అవన్నీ యూస్ చేసాం మనకు ఎగ్జాక్ట్ డిఫరెన్షియల్ ఈక్వేషన్ వచ్చింది దాన్ని సాల్వ్ చేసాం అక్కడి నుంచి u, v ని ఫైండ్ అవుట్ చేసాం అక్కడి నుంచి మనం అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేసాం అక్కడి నుంచి మనం అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేసాం అయితే మైన్ థామ్సన్ మెథడ్ లో డైరెక్ట్ గా కన్స్ట్రక్ట్ చేయొచ్చు సో ఎలా కన్స్ట్రక్ట్ చేసాం చూడండి ఫస్ట్ ఈ క్వశ్చన్ లో రియల్ పార్ట్ ఇచ్చారు
ఈ క్వశ్చన్ వరకు మీరు అబ్జర్వ్ చేస్తే రియల్ పార్ట్ ఇచ్చారు ఫస్ట్ f ఆఫ్ z ఇజ్ ఈక్వల్ టు u ప్లస్ iv అని తీసుకున్నాము సో దాన్ని అందరూ ఈ రియల్ పార్ట్ u ఇచ్చారు కాబట్టి u అని రాసాము ప్రొసీజర్ అబ్జర్వ్ చేయండి అమ్మా వన్స్ మీరు ప్రొసీజర్ బాగా మీకు మైండ్ లో ఫిక్స్ చేసుకుంటే ప్రాబ్లం ఏది ఇచ్చినా రియల్ పార్ట్ ఇచ్చినా ఇమాజినరీ పార్ట్ ఇచ్చినా ఎలా ఇచ్చినా కూడా మీరు ష్యూర్ గా ఆన్సర్ చేయగలుగుతారు సొల్యూషన్ చేయగలుగుతారు అర్థమవుతుందా ఫస్ట్ ప్రొసీజర్ చూడండి మైన్ థామ్సన్ మెథడ్ అని అడగకుండా అనలిటిక్ ఫంక్షన్ ని కన్స్ట్రక్ట్ చేయమంటే మీరు దీన్ని యూస్ చేయొచ్చు అడిగినా అడగకపోయినా కూడా మీరు ఈ మెథడ్ ని యూస్ చేసి అడిగితే ఓకే ఒకవేళ బై మిస్టేక్ క్వశ్చన్ చేయకపోయినా కూడా యూజింగ్ బై మైన్ థామ్సన్ మెథడ్ అని ఈ మెథడ్ చేయొచ్చు ఈజీగా ఉంటుంది చూడండి ప్రొసీజర్ అబ్జర్వ్ చేయండి ఫస్ట్ ఎఫ్ ఆఫ్ జెడ్ తీసుకున్నాం వేర్ u ఇస్ ఈక్వల్ టు దీన్ని డిఫరెన్షియేట్ చేసాము డో u బై డో x ప్లస్ i ఇంటూ డో v బై డో x సిఆర్ ఈక్వేషన్స్ యూజ్ చేసాం సిఆర్ ఈక్వేషన్స్ యూజ్ చేసి మన దగ్గర v లేదు ఓన్లీ u ఉంది సో v ని సిఆర్ ఈక్వేషన్స్ యూజ్ చేసి ఇన్ టర్మ్స్ ఆఫ్ u లలో రాసుకున్నాం అర్థమవుతుందా ఎందుకు రాసాము మన దగ్గర u టర్మ్ మాత్రమే ఉంది బి టర్మ్ లేదు ఇమాజినరీ పార్ట్ లేదు ఓన్లీ రియల్ పార్ట్ ఉంది సో కాషి రిమాన్ ఈక్వేషన్స్ ని యూస్ చేసి బి అనే టర్మ్ ని కూడా ఇన్ టర్మ్స్ ఆఫ్ యూ లలో రాసుకున్నాం సో ఇప్పుడు అన్ని యూ టర్మ్స్ వచ్చాయి డో యూ బై డో ఎక్స్ డో యూ బై డో వై సో డో యూ బై డో ఎక్స్ ని డో వి బై డో వై ని క్యాలకులేట్ చేసాం డో యూ బై డో ఎక్స్ వచ్చేసింది అలానే డో యూ బై డో వై సో డో యూ బై డో వై కూడా చేసాం ఈ టూ వాల్యూస్ ని తీసుకెళ్లి మనం సబ్స్టిట్యూట్ చేసాం ఎఫ్ డాష్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు u plus iv లో మనం సబ్స్టిట్యూట్ చేసాం దట్ మీన్స్ u minus iv సబ్స్టిట్యూట్ చేసాం సబ్స్టిట్యూట్ చేసిన తర్వాత ఇప్పుడు మైన్ థామ్సన్ మెథడ్ ని యూస్ చేసాం దీన్ని z లలో ఎక్స్ప్రెస్ చేయాలి కాబట్టి x is equal to z y is equal to 0 ని సబ్స్టిట్యూట్ చేసాం ఇలా వచ్చింది దీన్ని మనం సింప్లిఫై చేసాం సింప్లిఫై చేస్తే మనకు f డాష్ ఆఫ్ z వాల్యూ వచ్చింది సో మనకు f డాష్ ఆఫ్ వాల్యూ వచ్చింది ఎఫ్ డాష్ ఆఫ్ జెడ్ వాల్యూ వచ్చిన తర్వాత దాన్ని మళ్ళీ ఇంటిగ్రేట్ చేసాం ఇంటిగ్రేట్ చేస్తే మనకు కావాల్సిన ఎనలిటిక్ ఫంక్షన్ ఎఫ్ ఆఫ్ జెడ్ వచ్చింది మనకు కావాల్సిన ఎనలిటిక్ ఫంక్షన్ ఎఫ్ ఆఫ్ జెడ్ వచ్చింది సో ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు కాట్ జెడ్ ప్లస్ ఐసి కాట్ జెడ్ ప్లస్ ఐసి వచ్చింది ఓకే దేర్ ఫోర్ దిస్ ఈస్ ద అనలిటిక్ ఫంక్షన్ దిస్ ఈస్ ద అనలిటిక్ ఫంక్షన్ ఓకే నెక్స్ట్ నెక్స్ట్ ప్రాబ్లం చూడండి ఫైండ్ ద అనలిటిక్ ఫంక్షన్ హూజ్ ఇమాజినరీ పార్ట్ ఈస్ ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై సో ఇక్కడ ఇమాజినరీ పార్ట్ ఇచ్చారు ఇందాక రియల్ పార్ట్ ఇచ్చారు ఇక్కడేమో ఇమాజినరీ పార్ట్ ఇచ్చారు ఇందాక రియల్ పార్ట్ ఇచ్చి చేయమన్నారు ఇప్పుడు ఇమాజినరీ పార్ట్ ఇచ్చి అనలిటిక్ ఫంక్షన్ని కన్స్ట్రక్ట్ చేయమన్నారు ఫైండ్ ద అనలిటిక్ ఫంక్షన్ హూజ్ ఇమాజినరీ పార్ట్ ఈస్ ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై ప్లస్ వై కాస్ వై సో ఇప్పుడు ఫస్ట్ ఇందాక ప్రొసీజర్ చెప్పుకున్నాం కదా దాంట్లో మనకేంటి బి బి ఈజ్ ఈక్వల్ టు ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై సో మీరు ఇందాక ప్రొసీజర్లోని లాస్ట్ ప్రాబ్లం ప్రొసీజర్లో వెళ్దాము అంటే సో చూడండి ఒకసారి మీకు చెప్తాను అది కూడా ఇంకా ప్రాబ్లంలో ఏంటి ఫస్ట్ ఎఫ్ ఆఫ్ జెడ్ తీసుకుందాం యూ ప్లస్ ఐవి డిఫరెన్షియేట్ చేసాం ఎఫ్ డాష్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు డో యూ బై డో ఎక్స్ ప్లస్ ఐ ఇంటూ డో వి బై డో ఎక్స్ సో బై సిఆర్ ఈక్వేషన్స్ ఇక్కడ మనకు వీకి తెలుసు కదా వి తెలుసు కాబట్టి యూని ఇన్ టర్మ్స్ ఆఫ్ వీలలో రాసుకోవాలి యూని వీలలో రాసుకోవాలంటే మనం ఏ కండిషన్స్ మనం యూస్ చేసుకోవాలి సిఆర్ ఈక్వేషన్స్ని యూస్ చేసుకోవాలి సో కాబట్టి సిఆర్ ఈక్వేషన్స్ని యూస్ చేసుకొని డో యూ బై డో ఎక్స్ ఇజ్ ఈక్వల్ టు డో వి బై డో వై రాసాం డో వి బై డో వై ప్లస్ ఐ ఇంటూ డో వి బై డో ఎక్స్ ప్లస్ ఐ ఇంటూ డో వి బై డో ఎక్స్ ఇప్పుడు మనకు డో వి బై డో ఎక్స్ కావాలి డో వి బై డో వై కావాలి సో ఇందాక లాస్ట్ ప్రాబ్లంలో ఏం చేసామంటే ఇక్కడ నుంచి స్టార్ట్ చేసాం ఇక్కడ నుంచి స్టార్ట్ చేసాం ఇప్పుడు ఏంటంటే జస్ట్ మనకు ఆల్రెడీ ఐడియా ఉంది కాబట్టి సో ఇమాజినరీ పార్ట్ ఇచ్చారు ఇమాజినరీ పార్ట్కి విత్ రెస్పెక్ట్ టు ఎక్స్ విత్ రెస్పెక్ట్ టు వై ఇలాగూ చేయాలి కాబట్టి స్టార్టింగ్ అలా చేసుకున్నాం నోనా మాకు అలా కన్ఫ్యూజన్ అంటే ఇక్కడ నుంచి స్టార్ట్ చేసుకోవచ్చు మీరు ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు యూ ప్లస్ ఐవి ఎఫ్ డాష్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు డో యూ బై డో ఎక్స్
plus I into dou V by dou X. By using CR equations, dou U by dou X is equal to dou V by dou Y plus I into dou V by dou X. ఇప్పుడు మనం ఈ టూ వాల్యూస్ ని చేయాలి డో వి బై డో వై డో వి బై డో ఎక్స్ సో ఇప్పుడు మనం ఫస్ట్ పార్ట్ కొద్దాం వి ఇస్ ఈక్వల్ టు వి ఇస్ ఈక్వల్ టు ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై ఫస్ట్ డిఫరెన్షియేటింగ్ బి పార్షియల్లీ విత్ రెస్పెక్ట్ టు ఎక్స్ డిఫరెన్షియేటింగ్ బి పార్షియల్లీ విత్ రెస్పెక్ట్ టు ఎక్స్ డో వి బై డో ఎక్స్ సో ఈ ఇక్కడ యూవి యూవి ఉంచండి దిస్ ఈజ్ యూ దిస్ ఈజ్ బి యూవి మోడల్లో ఉంది ఈ పవర్ ఎక్స్ ఇంటూ ఈ సెకండ్ టర్మ్కి మనం డిఫరెన్షియేట్ చేయాలి సెకండ్ టర్మ్ని డిఫరెన్షియేట్ చేస్తే ఎక్స్ ఇంటూ సైన్ వైకి విత్ రెస్పెక్ట్ టు ఎక్స్ చేస్తున్నాం కాబట్టి విత్ రెస్పెక్ట్ టు ఎక్స్ చేస్తున్నాం ఎక్స్ ఇంటూ సైన్ వైకి జీరో ప్లస్ సైన్ వై ఇంటూ ఎక్స్కి వన్ సో కాబట్టి సైన్ వై ప్లస్ సో ఈ టర్మ్ చూడండి ఈ టర్మ్ చూస్తే వై కాస్ వై అంటే మొత్తం జీరోనే మొత్తం జీరో సో కాబట్టి ఎంత వస్తుంది ఇక్కడ ఈ పవర్ ఎక్స్ ఇంటూ సైన్ వై వస్తుంది ప్లస్ అంటే ఇది యూ ఇది వి ఫస్ట్ మనం ఈ పవర్ ఎక్స్ ఇంటూ ఈ టర్మ్ మొత్తాన్ని డిఫరెన్షియేట్ చేసాం ఫస్ట్ ఈ పవర్ ఎక్స్ ఇంటూ ఈ టర్మ్ మొత్తాన్ని డిఫరెన్షియేట్ చేసాం చేస్తే ఎంత వచ్చింది ఎక్స్ ఇంటూ సైన్ వైకి డిఫరెన్షియేషన్ జీరో కాబట్టి ఆ టర్మ్ జీరో ప్లస్ సైన్ వై ఇంటూ ఎక్స్కి వన్ సో ఆ టర్మ్ ఉంటుంది ప్లస్ ఇది టోటల్ టర్మ్ వై కాబట్టి జీరో దేర్ఫోర్ ఈ పవర్ ఎక్స్ ఇంటూ ఈ టోటల్ టర్మ్కి డిఫరెన్షియేట్ చేస్తే సైన్ వై వచ్చింది ప్లస్ ఎక్స్ సైన్ వై ఇంటూ వై కాస్ వై ఇంటూ ఈ పవర్ ఎక్స్ను డిఫరెన్షియేట్ చేయాలి విత్ రెస్పెక్ట్ టు ఎక్స్ సో ఏమవుతుంది ఈ పవర్ ఎక్స్ ఈ పవర్ ఎక్స్ దేర్ఫోర్ టోటల్ టర్మ్స్ టూ టర్మ్స్ నుంచి ఈ పవర్ ఎక్స్ని కామన్ తీయండి టోటల్ టర్మ్స్ నుంచి ఈ పవర్ ఎక్స్ని కామన్ తీస్తే ఫస్ట్ సైన్ వై ఈ టూ టర్మ్స్లో ఉంచండి సైన్ వై ఈ టూ టర్మ్స్లో ఉంది సో సైన్ వైని కామన్ తీస్తే ఇక్కడ ఎక్స్ ఇక్కడ వన్ ఉంటుంది సో ఎక్స్ ప్లస్ వన్ ఇంటూ సైన్ వై ప్లస్ వై కాస్ వై వై కాస్ వై ఓకే దిస్ ఈస్ ద డో వి బై డో ఎక్స్ డో వి బై డో ఎక్స్ అగైన్ బి ఈజ్ ఈక్వల్ టు ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై వై కాస్ వై సో డిఫరెన్షియేటింగ్ బి పార్షియల్లీ విత్ రెస్పెక్ట్ టు వై పార్షియల్లీ విత్ రెస్పెక్ట్ టు వై ఒకసారి మీకు ఫంక్షన్ చూపు ఫంక్షన్ ఇది ఇప్పుడు విత్ రెస్పెక్ట్ టు వై చేయాలి విత్ రెస్పెక్ట్ టు వై ఇప్పుడు ఈ పవర్ ఎక్స్ కాన్స్టాంట్ కదా సారీ ఈ పవర్ ఎక్స్ని అలానే ఉంచండి సో ఈ విత్ రెస్పెక్ట్ టు వై చేస్తున్నాం కాబట్టి ఈ ఈ టూ టర్మ్స్కి చేయాలి ఎక్స్ ఇంటూ సైన్ వైకి కాస్ వై ప్లస్ సైన్ వై ఇంటూ ఎక్స్కి జీరో కాబట్టి ఆ టర్మ్ ఉండదు ఎక్స్ ఇంటూ కాస్ వై ఈ టర్మ్కి ప్లస్ ఇక్కడ యూవి చేయాలి వై ఇంటూ కాస్ వైకి మైనస్ సైన్ వై ప్లస్ కాస్ వై ఇంటూ వైకి వన్ వైకి వన్ ఓకే అదే చేసాం చూడండి డో వి వై డో వై ఈజ్ ఈక్వల్ టు విత్ రెస్పెక్ట్ టు వై చేస్తున్నాం కాబట్టి ట్రీటింగ్ ఎక్స్ యాజ్ ఎ కాన్స్టెంట్ దేర్ఫోర్ ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ కాస్ వై ప్లస్ వై ఇంటూ కాస్ వైకి మైనస్ సైన్ వై ప్లస్ కాస్ వై ఇంటూ వైకి వన్ దేర్ఫోర్ ఈ టూ టర్మ్స్ అబ్జర్వ్ చేయండి ఫస్ట్ టర్మ్ థర్డ్ టర్మ్ ఫస్ట్ టర్మ్ థర్డ్ టర్మ్ అబ్జర్వ్ చేస్తే కాస్ వై కామన్గా ఉంది కాస్ వై కామన్గా ఉంది కాస్ వైని కామన్ తీయండి తీస్తే ఎక్స్ ప్లస్ వన్ మైనస్ వై సైన్ వై మైనస్ వై సైన్ వై సో టూ టర్మ్స్ని డిఫరెన్షియేట్ చేసాం విత్ రెస్పెక్ట్ టు ఎక్స్ విత్ రెస్పెక్ట్ టు వై డిఫరెన్షియేట్ చేసాం ఆ తర్వాత ఈ ప్రాబ్లంలో సో ప్రొసీజర్ ఇలా స్టార్ట్ చేశారు కాబట్టి ఇప్పుడు తీసుకున్నారు నౌ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు యూ ప్లస్ ఐవి డిఫరెన్షియేటింగ్ ఎఫ్ డాష్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు డో యూ బై డో ఎక్స్ ప్లస్ ఐ ఇంటూ డో వి బై డో ఎక్స్ సో మన దగ్గర ఇమాజినరీ పార్ట్ ఉంది రియల్ పార్ట్ లేదు సో కాబట్టి రియల్ పార్ట్ని ఇన్ టర్మ్స్ ఆఫ్ ఇమాజినరీ పార్ట్స్లో రాయాలంటే బై యూజింగ్ సిఆర్ ఈక్వేషన్స్ సిఆర్ ఈక్వేషన్స్ని యూజ్ చేసి డో యూ బై డో ఎక్స్ ఇది ఈక్వల్ టు డో బి బై డో వై ఓకే ఇప్పుడు డో బి బై డో వై మన దగ్గర ఉంది కదా వాల్యూ సో ఈ వాల్యూని సబ్స్టిట్యూట్ చేసాం ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ ప్లస్ వన్ ఇంటూ కాస్ వై మైనస్ వై సైన్ వై మైనస్
y sin y plus I into dou v by dou x. So dou v by dou x मन के तो चिंदी e power x into x plus 1 into sin y plus y cos y उच्छिंदी. Y cos y. Therefore, f dash of z value मन उच्छिंदी. So next. इप्पुडु using Mein-Thompson method. Using Mein-Thompson method, putting x is equal to z, y is equal to 0. Therefore, मनो f dash of z लो x place लो z नी y place लो 0 नु substitute चेता. X place लो z, आंटे e power z into z plus 1, y place लो 0, आंटे cos 0 आंटे 1, minus y place लो 0, 0 into sin 0, 0, plus I into e power z into z plus 1 into sin y अंटे sin 0, 0, plus y into అంటే 0 into cos 0 0 into cos 0 కాబట్టి ఈ టర్మ్ 0 అయిపోయింది sin 0 0 కాబట్టి ఈ టర్మ్ 0 అయింది సో ఈ మొత్తం టర్మ్ 0 కాబట్టి 0 into e power x 0 కాబట్టి ఈ సెకండ్ టర్మ్ మొత్తం 0 అయిపోయింది సో ఫస్ట్ టర్మ్ లో 0 into sin 0 కాబట్టి ఈ టర్మ్ 0 అయిపోయింది మైనస్ cos y అంటే cos 0 అంటే 1 సో x plus 1 into cos 0 సో e power z into z plus 1 వస్తుంది e power z into z plus 1 వస్తుంది సో f dash of z is equal to e power z into sorry ఇది z plus 1 ఇంటిగ్రేటింగ్ ఇంటిగ్రేట్ చేస్తే ఏమొస్తుంది ఇక్కడ f of z ఇంటిగ్రేట్ చేస్తే f of z సో దీని ఇంటిగ్రేట్ చేస్తే z e power z plus c వస్తుంది z e power z plus c బోత్ సైడ్స్ ఇంటిగ్రేట్ చేయండి z e power z plus c సో f of z అంటే u plus iv u plus iv is equal to f of z and u plus iv ne kada so z and ikkada x plus iy into e to the power of malli z malli z malli z ante x plus iy x plus iy plus some constant c plus some constant c okay therefore u plus iv is equal to z plus no x plus iy e power z ante e power x plus iy plus c vastundi plus c ipudu x plus iy akkada entu undi inka e power x plus iy undi e power x plus iy undi ante e power x plus iy ni manam ela raaskovachu ikkada e power x into e power iy ante kada basis equal aithe powers ni add chestam kada e power x plus iy e power x plus iy ni ela raaichamma e power x into e power iy plus c plus c this is equal to e power x into x plus iy into e power iy e power iy ante cos y plus I sin y ante kada e power I theta ante enta cos theta plus I sin theta ikkada theta place lo y undi so kabatti e power iy ante cos y plus I sin y plus c plus c therefore u plus ib is equal to ikkada e power x into multiply chesaru ee total terms ni multiply chesaru e power x into cos y suppose e power x into so multiply chesaru x cos y idigo chudandi idi x cos y okay plus iy into I sin y ante I into I square ante minus 1 so kabatti ikkada minus y sin y ochindi minus y sin y plus malli I into e power x into x sin y x sin y x into sin y ochindi so 1 minute I into e power x so x into sin y plus y cos y plus y cos y this is the y cos y this is the y cos y plus c ante meeku oka vela confusion ga unte meer em chestarante prathi anni terms ni multiply cheyandi anni terms ni multiply cheyandi multiply chesi mottham meeku ila ila cheyadam ila direct ga vesukodam confusion ga undu ankonde appudu meer em chestarante टोटल अन्नी टर्म्स मल्टिप्लाई चेसेयंडी
first x into two terms plus I by e into two terms. తర్వాత ఏం చేస్తారంటే ఈ పవర్ ఎక్స్ తో కూడా మల్టిప్లై చేయండి. తర్వాత మీరు నెక్స్ట్ స్టెప్ ఏం చేస్తారంటే ఫస్ట్ ఈ పవర్ ఎక్స్ ను కామన్ తీయండి. ఈ పవర్ ఎక్స్ ను కామన్ తీసి ఆ ఈ పవర్ ఎక్స్ ఉన్న టర్మ్స్ ని రాయండి. నెక్స్ట్ I into e power x ఉన్న టర్మ్స్ ని కామన్ తీయండి. ఎందుకు ఇలా రాస్తున్నాము? రియల్ అండ్ ఇమాజినరీ పార్ట్స్ కోసం. రియల్ అండ్ ఇమాజినరీ పార్ట్స్ కోసం మనం ఇలా రాస్తున్నాం ఇక్కడ. తర్వాత ఏం చేస్తారంటే I into e power x ఉన్న టర్మ్ ని కామన్ తీయండి. కామన్ తీస్తే x sin y ప్లస్ y cos y వస్తుంది. y cos y ప్లస్ c. సో ఇప్పుడు చూడు, అబ్జర్వ్ చేశారు మనం ఎందుకు అలా రాసామో ఇప్పుడు అర్థమవుతుంది కదా. సో మనం ఇక్కడ ఏం చేశారంటే రియల్ పార్ట్ ప్లస్ ఇమాజినరీ పార్ట్ సపరేట్ చేయడం కోసం ఇలా డైరెక్ట్గా మల్టిప్లై చేసి వేసారు. సో మనకు ఇబ్బందిగా అనిపిస్తే ఏం చేయాలి? మొత్తం మల్టిప్లై చేసేసుకొని ఎక్స్ ఇంటూ టూ టర్మ్స్ ప్లస్ ఐవై ఇంటూ టూ టర్మ్స్ ప్లస్ ఆ వచ్చిన టర్మ్స్ మొత్తాన్ని ఈ పవర్ ఎక్స్ తోటి మల్టిప్లై చేయండి. మల్టిప్లై చేసిన తర్వాత ఆ టర్మ్స్లో నుంచి ఈ పవర్ ఎక్స్ ఏ టర్మ్స్లో ఉందో చూసి అబ్జర్వ్ చేసి ఈ పవర్ ఎక్స్ను కామన్ తీయండి ఫస్ట్. తర్వాత ఐ మనకి ఇమాజినరీ పార్ట్ కావాలి కదా. తర్వాత ఐ ఉన్న టర్మ్ని, ఐ టర్మ్స్ ఇమాజినరీ పార్ట్ ఉన్న టర్మ్స్ని అబ్జర్వ్ చేయండి. అబ్జర్వ్ చేసి ఐ ఇంటూ ఈ పవర్ ఎక్స్ని కామన్ చేయండి. ఐ ఇంటూ ఈ పవర్ ఎక్స్ కామన్ తీస్తే ఎక్స్ సైన్ వై ప్లస్ వై కాస్ వై ప్లస్ సి వస్తుంది. సో ఇప్పుడు మనం ఈక్వేట్ చేద్దాం. ఫస్ట్ ఈక్వేట్ చేస్తే యూ ఈజ్ ఈక్వల్ టు ఈ పవర్ ఎక్స్ ఇంటూ ఎక్స్ కాస్ వై ప్లస్ వై సైన్ వై ఈజ్ ఈక్వల్ బై ఎక్స్ కాస్ వై మైనస్ వై సైన్ వై ప్లస్ సి వస్తుంది యూ పార్ట్. అంటే యాక్చువల్గా రియల్ పార్ట్ కనుక్కోమంటే ఇలా కూడా కనుక్కోవచ్చు మనకు, కానీ ఓన్లీ ఫంక్షన్ని కన్స్ట్రక్ట్ చేయమంటే ఇన్ టర్మ్స్ ఆఫ్ ఈ దీంతో ఎండ్ చేయొచ్చు, దీంతో ఎండ్ చేయొచ్చు. అంటే ఇక్కడ ఇంకొక ప్రొసీజర్స్ మీకు చూపించాం జస్ట్. అంటే ఒకవేళ యూ కూడా కావాలి అంటే మనకు రియల్ పార్ట్, ఇక్కడ ఈ ప్రాబ్లంలో మనకు ఇమాజినరీ పార్ట్ ఇచ్చారు, ఇమాజినరీ పార్ట్ ఇచ్చారు. ఒకవేళ మనకు రియల్ పార్ట్ ఎలా చేయాలి అంటే సో దిస్ ఈస్ ద ప్రొసీజర్. ఫైన్ ద అనలిటిక్ ఫంక్షన్ హూజ్ ఇమాజినరీ పార్టీస్. సో అనలిటిక్ ఫంక్షన్ మనకి ఇక్కడ ఎక్కడ కన్స్ట్రక్ట్ అయింది? దిస్ ఈస్ ద అనలిటిక్ ఫంక్షన్ ఇన్ టర్మ్స్ ఆఫ్ జెడ్. నెక్స్ట్ ఇలా కూడా చేస్తే మనకి ఎంత వస్తుంది? ఈక్వేటింగ్ రియల్ పార్ట్ చేస్తే ఎంత వస్తుంది? యూ అనే పార్ట్ను కూడా ఇలా ఫైండ్అవుట్ చేయొచ్చు మనం. దీని నుంచి ఇమాజినరీ పార్ట్ ఇచ్చినప్పుడు రియల్ పార్ట్ని, అలానే రియల్ పార్ట్ ఇచ్చినప్పుడు ఇమాజినరీ పార్ట్ని కూడా మనం ఫైండ్అవుట్ చేయొచ్చు. దిస్ ఈస్ ద హౌ టు కన్స్ట్రక్ట్ అనలిటిక్ ఫంక్షన్ బై యూజింగ్ మైన్ థామ్సన్ మెథడ్. మైన్ థామ్సన్ మెథడ్ని యూజ్ చేసి అనలిటిక్ ఫంక్షన్ని ఎలా కన్స్ట్రక్ట్ చేస్తాము ఇక్కడ మనం చూసాం. సో ఫస్ట్ ఎఫ్ ఆఫ్ జెడ్ ఈజ్ ఈక్వల్ టు యూ ప్లస్ ఐవి అని తీసుకున్నాం. బోత్ సైడ్స్ డిఫరెన్షియేట్ చేసాం. ఆ తర్వాత సిఆర్ ఈక్వేషన్స్ని యూజ్ చేసాం. సిఆర్ ఈక్వేషన్స్ని యూజ్ చేసి క్వశ్చన్లో మనకు రియల్ పార్ట్ ఇస్తే సో మొత్తం ఇన్ టర్మ్స్ ఆఫ్ యూలల్లో రాసుకున్నాం. ఆర్ ఒకవేళ మనకు క్వశ్చన్లో ఇమాజినరీ పార్ట్ ఉంటే సో మొత్తాన్ని మళ్ళీ మనం ఇమాజినరీ పార్ట్స్లో రాసుకున్నాం. చూడండి ఒకసారి. సో బై సిఆర్ ఈక్వేషన్స్ మొత్తం ఇక్కడ ఇమాజినరీ పార్ట్ ఇచ్చారు కాబట్టి ఇమాజినరీ పార్ట్స్లో రాసేసుకున్నాం. ఆ తర్వాత మనకి ఏమేమి టర్మ్స్ కావాలో చూసాం. డో వి బై డో ఎక్స్ కావాలి, డో వి బై డో వై కావాలి. సో ఆ టూ టర్మ్స్ని మనం డిఫరెన్షియేట్ చేసుకున్నాం. సో ఆ టూ టర్మ్స్ని మల్టిప్లై చేసి ఇక్కడ మైన్ థామ్సన్ మెథడ్ని యూజ్ చేసాం. మైన్ థామ్సన్ మెథడ్లో ఎక్స్ ఈజ్ ఈక్వల్ టు జెడ్, వై ఈజ్ ఈక్వల్ టు జీరో. సో సబ్స్టిట్యూట్ చేసినప్పుడు మనకు అనలిటిక్ ఫంక్షన్ కన్స్ట్రక్ట్ అయింది. అనలిటిక్ ఫంక్షన్ కన్స్ట్రక్ట్ అయింది. ఇక్కడ కానీ మనం జెడ్ ఈజ్ ఈక్వల్ టు ఎక్స్ ప్లస్ ఐవై అనే టర్మ్ని మనం కానీ యూజ్ చేస్తే బో సైడ్స్ కంపేర్ చేసి రియల్ పార్ట్ ఇచ్చినప్పుడు ఇమాజినరీ పార్ట్ని, ఇమాజినరీ పార్ట్ ఇచ్చినప్పుడు రియల్ పార్ట్ని మనం ఐడెంటిఫై చేసి రాసుకోవచ్చు. ఓకే, దిస్ ఈస్ ద కన్స్ట్రక్షన్ ఆఫ్ అనలిటిక్ ఫంక్షన్. ఇది ఏంటంటే ఓన్లీ కన్స్ట్రక్ట్ చేయడం, అంటే అనలిటిక్ ఫంక్షన్ని కన్స్ట్రక్ట్ చేయడం. సో నెక్స్ట్ ఇందులోనే మనం ఏం చేస్తాం, మనం ఇంకా ఏం చేయొచ్చు అంటే పోలార్ ఫామ్లో కూడా చేయొచ్చు. నెక్స్ట్ క్లాస్లో పోలార్ ఫామ్లో ఎలా చేస్తామో చూద్దాం.